뭐가 그렇게 대단하다. 다 잘 될 것처럼 들떴다가 금방 실망하는 게 그게 대체 무슨 힘이 있는데요? 그래도 웃을 수 있잖아. 그 순간만큼은 최고의 마술 공연으로 보답하겠습니다. 내가 뭐랬어? 이길 거랬잖아. 믿지 못했어. 이길 수 있을까? 이 기적 아닌 기적을 우리가 만든 걸까? 난 여기 있었고 네가 내게 다가와준 거야. I do believe your galaxy. 듣고 싶은 너의 멜로디. 널 은하수의 별들은 너의 하늘이 과연 어떻게 숨을지. 날 절망 끝에 결국 내가 널 찾았음을 잊지마. 넌 절벽 끝에 서있던 내 마지막 이유야. Live. 내가 하루하루를 진짜 얼마나 힘들게 버텨내고 있는지 아세요? 너의 맘속에 닿게 문을 열고 들어가면 이곳이 기다릴 거야. 믿어도 괜찮아. 널 위로해줄 magic shot. 따뜻한 천장을 마시며 저음의 술을 얻는다 보면 넌 괜찮을 거야. 여긴 magic shot. 날리던 벚꽃처럼 질땐 나팔꽃처럼 아름다운 그 순간처럼 항상 최고가 되고 싶어. 그래서 조급해 오늘 저조했어. 남들과 비교 일상이 돼버리고 보기였던 내 욕심은 아저씨가 진짜 마술사람. 그런데 말이야 내가 걸린 이 야속을 되찾아줘. 최고가 되고 싶어. 풀어줄